హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మునుపటి వీడియోలో వైరింగ్ అదంతా నేర్చుకున్నాం ఫ్రెండ్స్. ఇప్పుడు వైరింగ్ అదంతా చేసాం కదా. ఈ వీడియోలో ఇప్పుడు ఇది ఈ కేసులో బిగించుకుందాం ఫ్రెండ్స్. మనం ఈ కేసులో దీన్ని బిగించుకుందాం. ఇది ఇందులో ఇదిగోండి ఫ్రెండ్స్, ఈ కేసులో పెట్టేస్తున్నాం. వైరింగ్ చేసింది ఈ కేసులో పెట్టేశాను. పెట్టాక ఈ కేసులో బిగించేసాం ఫ్రెండ్స్. దీంట్లో పెట్టుకున్న తర్వాత ఇంకా ఈ పైప్ ఒకటి వేస్ట్ డ్రైన్ పైప్ ఫ్రెండ్స్. ఇది దీనికి ఇక్కడ సేఫ్టీ వాల్ ఒకటి ఉంటుంది ట్యాంక్కి. ఈ ట్యాంక్కి సేఫ్టీ వాల్ ఒకటి ఉండిద్ది ఇక్కడ కింద. ఈ వాల్కి ఈ పైపు కనెక్ట్ చేస్తాం. ఎప్పుడైనా కానీ లోపల ఏదైనా మామూలుగా ఈ హీటర్ డైరెక్ట్ అయిపోయి బాగా అప్పుడు ఇది కూడా మనం రీసెట్ థర్మోస్టాట్ ఉంది కదా ఫ్రెండ్స్, ఇది పని చేయకపోతే సేఫ్టీ వాల్ మామూలుగా ఇప్పుడు మన ప్రెషర్ కుక్కర్లో లాగా సేఫ్టీ వాల్ ఒకటి ఉంటుంది. ఇదిగోండి ఫ్రెండ్స్, ఇది సేఫ్టీ వాల్. ఈ సేఫ్టీ వాల్ ఏంటంటే మనకి ఎప్పుడైనా కానీ అంటే అవన్నీ ఫెయిల్ అయిపోయినప్పుడు వాటర్ టెంపరేచర్ పెరిగిపోతే ఈ సేఫ్టీ వాల్ ఓపెన్ అయిపోయి మనకి వాటర్ బయటకు వచ్చేస్తుంది. కాకపోతే అసలు మామూలుగా ఇది అలా ఎప్పుడు జరగవు. ఊరికే కంపెనీ సేఫ్టీ కోసం కంపెనీ ఓడిస్తాడు. అలా అయితే ఏం జరగవు. ఇది ఇలా పెట్టేసుకున్నాం ఫ్రెండ్స్. ఇందులో ఈ వీడియోలో నేర్చుకున్న తర్వాత మీరు కంపల్సరీ ఎవరో ఒక సీనియర్ టెక్నీషియన్తో కొద్ది రోజులు కనీసం 4-5 సార్లు వెళ్ళాలి ఫ్రెండ్స్. వెళ్ళి ఆయన ఉండగా మీ గురువు గారు ఉండగా వీటిని బిగించడం, రిపేర్ చేయడం నేర్చుకుంటే మీకు బాగా క్షుణ్ణంగా తెలుస్తుంది. ఓన్గా చేయడం అంత నేర్చుకుని ఓన్గా చేయాలంటే దానికన్నా గురువు దగ్గర కొద్దిగా ఎవరో ఒకళ్ళ దగ్గర ఒక 4-5 రోజులు, లేదంటే మా దగ్గర అయినా ప్రాక్టికల్గా మా దగ్గర కూడా మా వాళ్ళు కూడా మీకు సపోర్ట్ ఇస్తారు ఫ్రెండ్స్. కాకపోతే AtoZ సర్వీసులు రిజిస్టర్ అవ్వాలి. దానికి ఏదో రిజిస్టర్ అవ్వడానికి మామూలుగా ఏదో మెంబర్షిప్ ఉంటుంది ఫ్రెండ్స్. ఆ మెంబర్షిప్ కట్టుకుని రిజిస్టర్ అయితే మీకు సపోర్ట్ ఇస్తారు. సంవత్సరం పాటు ఇస్తారు సపోర్ట్. 1 ఇయర్ పాటు ఫుల్ సపోర్ట్ ఇస్తారు ఫ్రెండ్స్. మీకు ఫోన్లో వాట్సాప్లో ఏ డౌట్స్ ఉన్నా చెప్తారు. లేదు మీకు వర్క్ కావాలన్నా వర్క్ కూడా మామూలుగా తీసుకెళ్ళి మీకు ఈ వర్క్ నేర్పి మళ్ళీ మీకు వర్క్ కూడా ఇస్తారు. అంటే కాల్స్ కూడా మీకు ఇస్తారు, చేసుకోవచ్చు. వర్క్ నేర్పడమే కాదు ఫ్రెండ్స్, మామూలుగా మీకు కాల్స్ కూడా వీళ్ళే ప్రొవైడ్ చేస్తారు. వర్క్ నేర్పేసి వదిలేసేయరు ఫ్రెండ్స్. కాల్స్ కూడా ప్రొవైడ్ చేసి మీకు జాబ్ కావాలంటే జాబ్, కాంట్రాక్ట్ బేసిక్ కావాలంటే కాంట్రాక్ట్ బేసిక్లో కూడా మీకు ప్రొవైడ్ చేస్తారు. కాల్స్ మామూలుగా 100 మంది కాల్స్ లేవు అది ఇది అంటూ ఉంటారు. కాల్స్ చేసేవాడు ఉండాలి కానీ బోర్డులన్నీ కాల్స్ ఉన్నాయి ఫ్రెండ్స్. చేసేవాళ్ళు నానా బాధలు పడుతున్నారు. అందుకని మీకు వర్క్ నేర్చుకుంటే ఈ కాల్స్ కూడా ప్రొవైడ్ చేస్తారు, ఇక ఇబ్బంది కూడా లేదు. ఈ ఇండికేటర్లో ఇక్కడ బిగించేస్తున్నాం ఫ్రెండ్స్.
ఏదైనా 4 సార్లు చేస్తే అదే వచ్చింది ఫ్రెండ్స్. రాపడం అంటూ ఏముండదు, ఎవరికైనా అంతే. రాదు రాదు అనుకుంటే ఎప్పటికీ ఏది రాదు. ఇదిగోండి ఫ్రెండ్స్, గేజర్ రెడీ అయిపోయింది. మనం దీనికి స్క్రూస్ వేసేసుకుందాం. ఇలా ఏ గేజర్కైనా సేమ్ ఇంతేవే ఫ్రెండ్స్, ఇంకా పెద్ద తేడాలు ఏమి ఉండవు. అన్నిటికీ ఒకే ప్రొసీజర్. ఏదో కొన్ని చిన్న చిన్న మార్పులు, కంట్రోల్ అంటే టెంపరేచర్ తగ్గించుకోవడం పెంచుకోవడం ఉంటుంది, అంతకుమించి పెద్ద తేడాలు ఏమి ఉండవు. కొత్తగా నేర్చుకునే వాళ్ళు మామూలుగా ఐటీఐ అలా చదివితే పర్లేదు ఫ్రెండ్స్. లేదంటే కొంచెం సపోర్ట్ తీసుకోండి. సపోర్ట్ తీసుకుని చేస్తే గట్టిగా మీరు నేర్చుకుంటే వారం 10 రోజుల్లో మీకు వర్క్ ఫుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. మీరే చేసేసుకోవచ్చు. ఈ వర్క్లన్నీ పెద్ద కష్టమైనవి ఏం కాదు. ఇదిగోండి ఫ్రెండ్స్, మొత్తం గేజర్ కంప్లీట్ అయిపోయింది. ఇది కంప్లీట్ అయిపోయిన తర్వాత మనం ఈ మెయిన్స్ కార్డ్ ఉంది కదా ఫ్రెండ్స్, ఈ మెయిన్స్ కార్డ్తో మనం ఒకసారి మనం అంతా బిగించేసాం కదా ఫ్రెండ్స్. బిగించేసిన తర్వాత ఒకసారి మనం సిరీస్లో ఒకసారి చెక్ చేసుకోవాలి. చెక్ చేసుకున్న తర్వాత బిగించుకుంటే ఇంకా ఏ డౌట్ ఉండదు. మనకు ఇప్పుడు సిరీస్లో మనం చెక్ చేస్తే ఇదిగోండి ఫ్రెండ్స్, సిరీస్ వైర్లు 2 వైర్లు కలిపితే లైట్ వెలుగుతుంది. ఇప్పుడు ఇదిగోండి, ఇది ఈ మధ్యలో ఉన్న ఈ పోలు ఎర్త్ కనెక్ట్ అయ్యి ఉంటుంది, ఇది దీనికి కనెక్ట్ అయ్యి ఉంటుంది. ఈ వైర్ దీనికి కనెక్టింగ్ అవుతుందా లేదో ఒకసారి చూసుకోవాలి. ఎర్త్ అంటే ఇక్కడ ఎర్త్ ఓకే. ఆ తర్వాత ఈ 2 వైర్లకి ఈ ఎర్త్కి రాకూడదు. ఇవి వస్తుందా రావట్లేదా, దీనికి రావట్లా. తర్వాత ఈ పోలు దీనికి రావట్లేదు. ఇప్పుడు ఈ 2 పోల్స్ కనెక్ట్ చేస్తే లైట్ వెలగాలి, మనకి వెలుగుతుంది. ఓకే అంటే మొత్తం అంతా కనెక్షన్స్ అన్నీ కరెక్ట్గా ఉన్నాయని అర్థం. ఇప్పుడు ఈ పోల్ నుంచి ఈ పోల్కి రాకూడదు, దీనికి రాకూడదు, దీనికి రాకూడదు, ఎర్త్కి రాకూడదు. ఈ 2 పోల్స్కి కంటిన్యూటీ ఉండాలి. ఇదిగో కంటిన్యూటీ ఓకే. ఇది చూసేసుకుంటే ఇక మనం గేజర్ను బిగించేసుకోవచ్చు ఫ్రెండ్స్. తదుపరి వీడియోలో దీని పైపుల కనెక్షన్ ఎలా ఇవ్వాలి ఏంటి అనేది కూడా తెలియజేస్తాను.